ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. ޖަޒާކުމުއްލާހު ޚައިރާ. ވަރަށް ރީތި ހުށަހެޅުންތަކެއް ދޯ މިދުހާ. މިދުހާ ތީ އަނެއްކާ ކޮންކަމެއް؟ ހިއްކަނީ، ހިއްކަނީ. ކޮން އެއްޗެއް؟ މިފަހަރު ކޮން އެއްޗެއްކަން ނުބުނެ ޝާނާ މި އައިޓަމް ބަލާލަމާ. ޔޫކޭޖީގެ ބޯދާ ވާހަކަތައް ބައްލަވާލައްވާ. އަހަ މޫސާފުޅުބޭ، ހާދަހާ އެކަނި. އާ ކޮއެފުޅާ، މާޒީގެ ދުވަސްތަކާ ދޭތެރޭ ވިސްނާލަނީ. މި ހިތަށް އަރަނީ ހަޔާތުގަ ހާދަ ގިނަ ކަންތައްތަކެއް ހިނގާފަ އެބަހުއްޓޭ. އާ، އެހެންތާ ދޯ ވާނީ. މޫސާފުޅުބޭގެ އުމުރުން ވެސް މިހާރު އެހާ ގިނަ ދުވަސް ވެއްޖެވިއްޔާ، ދުނިޔޭގެ ލައްކަ ތަޖުރިބާތަކާ ވާހަކަތައް ވެސް ހުންނާނެތާ ދޯ؟ ކޮއެފުޅު ތިބުނީ ރަނގަޅަށް. މޫސާފުޅުބެއަށް ވަރަށް ގިނަ ވާހަކަތައް އަޑުއިވިފަ ހުރީ. އެހެންވިއްޔާ މޫސާފުޅުބެއަށް އިނގޭ ތަފާތު ވާހަކަ ކިޔާދީބަ. އާ، އެހެންވީ މިއަދު ކޮއެފުޅަށް މި ކިޔާދެނީ މޫސާފުޅުބެ އަޑުއެހި ވަރަށް ޚާއްޞަ ވާހަކައެއް. ކޮއެފުޅު އަޑުއެހިންތަ ދަނގެތި މީހުން ހަނދު ރުއްބަޔަށްލީ ވާހަކަ؟ ނޫނޭ ބޭބޭ. އަހަރުމެން ދުވަހަކުވެސް ތިވާހަކައެއް އަޑެއް ނާހަން. އެއްދުވަސްވަރެއްގަ ރަށަށް ވަރަށް ބޮޑު ތަދުމަޑުކަމެއް އައިސްގެން ރަށުގެ ކަތީބު ރަށުގެ ރައްޔިތުންނާ މަޝްވަރާ ކުރުމަށް ބައްދަލުކުރި. މި ބައްދަލުވުމަކީ ރަށަށް މިހާރު އައިސްފައިވާ ތަދުމަޑުކަމުގެ ސަބަބުން ރައްޔިތުންނާ މަޝްވަރާ ކުރަން ބާއްވާ ބައްދަލުވުމެއް. ކޮބާތޯ ތިބޭފުޅުންގެ ހިޔާލަކީ؟ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަކީ ރަށުގެ އިސްވެރިން ރަސްގެފާނުގެ ފައިންޕުޅު ދެކެން މާލެ ދިޔުން. އާ، އަޅުގަނޑުވެސް ތިކަމަށް ތާއީދު. ރަނގަޅު ޚިޔާލެއް. އެހެންވީމާ 13 ވަނަ ދުވަހަށް އެންމެން ތައްޔާރުވޭ. އެދުވަހުން ރަދުންގެ އަރިހުގަ އަޅުގަނޑުމެންގެ ހުރި ދަތިތައް ކިޔާދޭނީ. ކޮބާ އާމިނާ؟ ވެދުމަށް ގެންދާ ހަދިޔާތައް އެބަ ތައްޔާރުވޭތަ؟ އާ، އަހަރުމެން ތައްޔާރުކޮށް ނިމިއްޖެ. އެހެންތަ؟ އަހަރުމެން ވެސް ވަރަށް ތައްޔާރީތައް ވަމުން މިދަނީ. ދެން ގޮސްލީ އިނގޭ. ކޮބާ ފާތުމާ؟ ކޮން އެއްޗެއްތަ ރަދުންގެ އަރިހަށް ގެންދަން ތައްޔާރުކުރީ؟ އައްދެ، މިފަހަރު ރަދުން އުފާވާނެ ކަހަލަ ހަދިޔާއެއް އޮންނާނެ ތައްޔާރުކޮށްފަ. އައިސަ ތައްޔާރުތަ؟ އާ، މަވެސް އޮންނާނެ ފިސާރި ވަރުގަދަ ހަދިޔާއެއް ތައްޔާރުކޮށްފަ. މިރޭ ދެން ހާދަ ހިތްގައިމު ހަނދުވަރެކޭ ދޯ މިއޮތީ. އާ، މޫދުވެސް ހީވަނީ ހަމަ ވިދަވިދާ އައިހެން ދޯ؟ ހާދަ ނަލައޭ ދޯ؟ މާޝާﷲ. އަލީ، އަހަރެން ހާދަހާ ފެންބޯއޭ. މި އަންނަނީ ފެންބޮއެގެން. އަސްތާ ކަތީބު، ބަލާބަލަ، މިއޮތީ، މިއޮތީ. ރަންކޮޅާ ކޮން އެއްޗެއްތަ؟ މިއޮތީ، މިއޮތީ. ހަނދު. 14 ވިލޭރޭގެ ހަނދު. މީގެ ތެރޭގަ ހަނދު. ރަންކޮޅާ މީ ވާ ފުރުސަތެއް. މި ޖެހޭނީ ރަސްގެފާނުގެ ވެދުމަށް ގެންދެވޭތޯ ބަލަން. ރުބާމަތި ބާރަށް އަތް އަޅާ. މިހިން ނުވާނެ މިކަމެއް. ހިނގާ ރުނބާގެ މަތީ ފޮތިގަނޑަކުން ބަންނަން. އަހާ ހުއި، ތި ނިކަން ބާރަށް ހިފާބަލަ. އާ އަހައްމަދާ، ބާރަށް ބަނދޭ. ބަނދޭ، ބަނދޭ، ގޮށްޖަހާލާ. ތިއޮތީ ވެފަ. އާ ކަތީބޫ، މިފަހަރު ކޮންމެހެން ވެސް ރަސްގެފާނު އަރިހަށް ހަނދު ވެދުމަށް ގެންދަން ވާނެ. އަހަ، މި ނިމުނީ ބަނދެ އަހައްމަދާ. ކޮންމެސް ކޮންމެސް ރުނބަޔަށް ބަލާތި. އެއްވެސް މީހެއް ކައިރިވިޔަ ނުދޭތި. މަންމާ، ކޮއްކޮ ވަރަށް ފެންބޮވައިގަނެއްޖެ. އަސްތާ ދަރިފުޅާ، ތިޔަ ވާހަކަ މާ ބާރަށް ނުދައްކާ، ހިތްވަރު ކޮށްލާ. ބަލަ ދަރިޔާ، އެ ރުނބާގެ މަތި ނަގާފިއްޔާ ހަނދު ގެއްލިދާނެ. ކެއްކޮށްލާ. ކޮން ރަށެއްގެ ބައެއް؟ އަލިފް ދާލް ދަނގެތި. ކޮން ބޭނުމަކު ތި އައީ؟ ރަސްގެފާނަށް ވެދުމައިގެން. ކޮން އެއްޗެއް ވެދުމަށް ގެނައީ؟ ޝައުބާން މަހުގެ 14 ވިލޭރޭގެ ހަނދު. ހަނދޭ؟ ދައްކާ ވާހަކަ. އެތެރެއަށް ވަދޭ. ކޮބާ ދަނގެތީ ކުދިން؟ މިގެނައީ ކޮންކަހަލަ ވެދުމެއް؟ މިގެނައީ ޝައުބާން މަހުގެ 14 ވިލޭރޭގެ ހަނދު. ހަނދޭ؟ ކަތީބު ތި ކިޔަނީ ކީކޭ؟ ނޫނޭ ރަސްގެފާން، ހަމަ ތެދެއް މި ބުނީ. ބައްލަވާލަންވީ ނޫންތޯ؟ ވަޒީރު، އަޅެ ރުނބާގެ މަތި މޮހާލަބަ. އަހާ، މިޔަކު ނެތެއްނު ހަނދެއް. މީގަ މިހުރީ ހުސް ފެނެއްނު. މީ ކޮންކަހަލަ ސަމާސާއެއް؟ ކީކޭތޯ؟ ހަނދެއް ނެތޭތޯ ތި ވިދާޅުވީ؟ އެކަމަކު އެހެން ކިހިނެއްތޯ ވާނީ؟ ހަނދު ރުނބާ ތެރެއިން ފެނިގެން މަތިޖަހާ ބަންދުކުރީ އަޅުގަނޑުމެންގެ މި ދެއަތުންނޭ. އެހެންވިއްޔާ، ހަނދު ފެނުނު ކަމަށް ތިޔަ ބުނަނީ ކޮން ވަގުތަކުތަ؟ އެއީ ހަމަ ދަންވަރުގެ އެންމެ ހިތްގައިމު ވަގުތު، މެދުއުޑުގާ ހަނދު އިންދާ. ހެހެ، ކަތީބަށް ހަމަ ސާބަސް. ތިޔަވާނީ ހަނދުގެ ހިޔަނި ރުނބާގަ ހުރި ފެންގަނޑަށް އެޅިފަ ހުރި ވަގުތަށް. ހަނދު މެދުއުޑުގާ އިންދާ ރުނބާގެ މަތި ނެގީމާ ހަނދުގެ ހިޔަނި ތި ފެނުނީ. އެކަމަކު ވާ ކަތީބަށް ހަމަ ސާބަސް. އަސްތާ، މިކުރެވުނީ ކޮންކަމެއްބާ؟ ރަސްގެފާނު އަޅުގަނޑުމެންނަށް މާފުކުރޭ. ދެން އެކަމާ އަޅާ ނުލާ. އެކަމް ބުނެބަލަ، ކޮންކަމަކާތަ ތި އައީ؟ ދަނގެއްޗަށް ދިމާވެފައިވާ ތަދުމަޑުކަމާ ގުޅިގެން، ދަނގެތި ކައިރީގަ އޮތް ރަށްތައް ހިބައިން ލިބޭނެ ގޮތް ހައްދަވާދެއްވާތޯ މިއައީ. ވަޒީރު، އެގޮތަށް ހަމަޖައްސާދީ. އަދި ހަނޑޫވެސް ދޫކުރޭ. މޫސާފުޅުބޭ ތި ކިޔާދިނީ ހާދަ ތަފާތު ވާހަކައެކޭ ދޯ؟ ތީ ހަމަ ހަގީގަތެއްތޯ؟ އާ، މީ ހަމަ އެ ރަށުގަ ހިނގި ހާދިސާއެއްކަމަށް ވަނީ. ޒުބޭރު، މިހާރު އިރުއޮއްސެނީ. ގެއަށް ދަމާ. އާ ދޯ، މޫސާފުޅުބޭ. އަހަރެމެން މާދަމާވެސް އަންނާނަން. ދެން ދަނީ. އާ ކޮއެފުޅުމެންނޭ، ބޭބެވެސް ދެން ދާނީ މިސްކިތާ ދިމާލަށް. މޫސާފުޅުބޭ، ކޮބާ މިއަދުވެސް އެކަހަލަ ރީތި ވާހަކައެއް ކިޔާދީބަލަ. މިއަދު އޮތީ މާ މަޖާ ވާހަކައެއް. ކޮއެފުޅުމެންނަށް އިނގޭތަ އަނދިރި ހިއްކި ކަމެއް؟ ކީކޭ؟ އަނދިރި ހިއްކީއޭ؟ އެއީ ހިއްކާ އެއްޗެއްތަ؟ ހޭ! އާ، އެހެންވިއްޔާ އަޑުއަހާ. ދަރިފުޅާ އަޙްމަދު، ކޮބާ ތައްޔާރު ވެވިއްޖެތަ؟ އައިސާ، ނިކަން އަވަހަށް ފެންތައްޓެއް ގެނެސްދީބަ. ބައްޕާ، ހިނގާ ދާން. އަޅުގަނޑު މި ނިމުނީ. އާ ދަރިފުޅާ، މިހާރު ނަމާދު ވަގުތު ޖެހެން ވަރަށް ކައިރިވެއްޖެ. ހިނގާ އަވަހަށް ދަމާ. އާ، އަވަހަށް ފެންތަށި ބޯލައިގެން ދޭ. ބައްޕާ، ބައްތީން ރަގަޅަށް އަލިކުރައްޗޭ. ވަރަށް ގާގިނަ މަގެއް ނޫން މީ. ގާބުޅިއެއްގަ އަޅާގަނެފާނެ. އާ، އެބުނާހެން ދަރިފުޅު ހާދަ ރަނގަޅޭ. އަސްތާ، މިރޭ މީ ކޮންފަދަ ރެއެއްބާ؟ މުޅިން މިސްކިތް އެއްކޮށް މިއޮތީ އަނދިރިވެފަ. އަނެއްކާ މިރަށަށް އަނދިރިގަނޑެއް އެރީބާ؟ ދެން ކިހިނެއް ހަދާނީ ބައްޕާ؟ ދަރިފުޅާ، ހެދޭނެ މާބޮޑު ގޮތެއް ނުއޮންނާނެ. ޖެހޭނީ ހަމަ މި އަނދިރިގަނޑު ހިއްކަން. އަހަރުމެން ދެބަފައިންނަށް އެކަންޏެއް ނުވާނެ. ބައްޕަ އަންނަންދެން އެހެރަ ބާލިދީ ބޭނުންކޮށްގެން އަނދިރިގަނޑު ހިއްކަން ފަށާ. ކަތީބޫ، ކަތީބޫ، ކަމަކު ދާކަށް ނެތް. މުދިމާ، އަނެއްކާ ކިހިނެއްވީ؟ ރަށަށް އަނދިރިގަނޑެއް އަރައިފި. އެބަޖެހޭ ރައްޔިތުން އެއްކޮށްގެން އެކަމުން ވީ އެންމެ އަވަހަކަށް މިންޖުވާން. ހުރިހާ އެންމެން ނިކުމެގެން އެކަން ވާނީ. އަސްތަޣްފިރުﷲ. އަވަހަށް ތިކަމާ އުޅެން ހިނގާ. މޫސަ ލައްވާ ލޯޑުން ގޮވާނީ. މޫސާ، މޫސާ، ނިކަން އަވަހަށް މިސްކިތް ދޮށަށް ރަށުގެ ރައްޔިތުން އެއްކޮށްލަދީބަލަ. ނިކަން ބާރަށް ގޮވައްޗޭ. އަހަރެމެންނަށް މިއޮތީ އަނދިރިއާ ޖެހިފަ. އަނދިރި ހިއްކަން ރައްޔިތުން އެއްކުރަން އެބަޖެހޭ. ރަށުގެ ލޮބުވެތި ރައްޔިތުން، ރަށަށް އާދަޔާ ހިލާފު އަނދިރިގަނޑެއް އަރައިފި. ވީ އެންމެ އަވަހަކަށް އަނދިރި ހިއްކުމަށްޓަކާ ރަށުގެ އަންހެން، ފިރިހެން، ކުދިބޮޑު އެންމެން ބާލިދީ ފަދަ ތަކެތި ހިފައިގެން މިސްކިތް ކައިރިއަށް ހާޒިރުވުމަށް އަންގާ. ކޮބާ ކޮބާ؟ އެބަ ހީވޭ ކުޑަކޮށް އަލިވާހެން. އާނ، މަށަށްވެސް އެބަ ހީވޭ. އެބަވޭ، އެބަވޭ. ހިނގާ، ހިނގާ އަދިވެސް. އާ، ވަރަށް އަލިވޭ އެބަ. އެބަ ދޭ އަނދިރިގަނޑު. ބައްޕާ، މި ބައްތި މިހުރީ ތެޔޮ ހުސްވެގެން ނިވިފަ. އެހެން މަޑުކޮށްބަލަ. އެހެންވީމަ ތިވީ ގޮތެއް މަށަށް އެނގިއްޖެ. އަނދިރިގަނޑެއް އެރީއެއްނޫން. ތި ބައްތި ނިވިފަ ހުރީމަ މިސްކިތް އެއްކޮށް އަނދިރިވެފަ އޮތީ. އެހެންވީމަ އަހަރެން އައިގަޑީގަ އެ ބައްތިގަނޑު ނިވިފަ ހުރީތާ ދޯ؟ ކިހިނެއް ދޯ އިނގޭނީ؟ ދުވަހަކުވެސް ވީކަމެއް ނޫންވިއްޔާ. އަޅެ ފަހެ، ދެން ކީކޭ ދޯ ބުނާނީ؟ އަހަންނަކު ވާ ނެތިން އެއްޗެއް ބުނާކަށް. އާ، ތިޔަ ބުނާ އަނދިރިގަނޑެއް އެއޮތީ ހިއްކިފަ. އެހެރަ އިރުއެރީ. ހިނގާ ދާން. އެރަށު މީހުން ތި ކުރީ އަޅެ ހާދަ ތަފާތު ކަމެކޭ ދޯ؟ އާ، އެދުވަސްވަރު އެކަހަލަ ކިތަންމެ ހާދިސާއެއް ރަށްރަށުގަ ހިނގާފަ ހުންނާނެ. އެއީ މިހާރު އެ ރަށްރަށުގެ ފަހުރެއްކަމަށް އެ ރަށްރަށުގެ މީހުން ގަބޫލު ކުރަނީ. އެކަހަލަ ހާއްސަ ކަމެއް ކޮށްފަ ނެތިއްޔާ ކަމަކު ނުދާނެ ދޯ؟ އާ، އަސްލުވެސް. މޫސާފުޅުބޭ، ދެން މި ދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކަﷲ ޚައިރަން. އާ، ކޮއިފުޅުމެންގެ މަންމަ ހޯދާނަން މިހާރު. އަވަހަށް ގޮސްލާ.